ធានី Washington ជាបាទជួនច័ន្ទបុតសូមជម្រាបសួរលោកនាងកញ្ញាប្រិយមិត្តអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីបាទយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់ថ្ងៃច័ន្ទ300ខែកដិកឆ្នាំរកានុបស័កពុទ្ធសករាជ2561ដែលត្រូវនៅថ្ងៃទី6ខែតុលាគ្រិស្តសករាជ2017បាទជាដំបូងនេះខ្ញុំបាទសូមជូនព័ត៌មានប្រចាំថ្ងៃដែលមានមេតិការដូចតទៅកាន់អំណាចថាខ្លួនមិនខ្មាស់អៀនទាល់តែសោះឡើយចំពោះចំណាត់ការផ្លូវច្បាប់ទៅលើលោកកឹមសុខាថាជាជនក្បត់ជាតិតំណាងរាជបកប្រឆាំងលោកងឹមញែងស្នើឲ្យអាជ្ញាធរចាត់វិធានការប្រឆាំងជនបង្ហោះឯកសារក្លែងក្លាយថាលោកចុះចូលជាមួយគណៈបកកាន់អំណាចលោកលឺឡៃស្រេងថាគ្មានជំនឿឬប្រព័ន្ធយុត្តិធម៌នៅកម្ពុជាក្រោមការដឹកនាំរបស់លោកហ៊ុនសែននោះឡើយអញ្ញាធរចាប់ខ្លួនពលរដ្ឋមានវិវាទដីធ្លី7នាក់នៅខេត្តព្រះវិហាររួមនឹងព័ត៌មានមួយចំនួនទៀតបាទជាបន្តទៅទៀតនេះខ្ញុំបាទជួនចាត់បុតស៊ូមជួនព័ត៌មានពិស្ដាតំណាងរាជគណៈបកសង្គ្រោះជាតិលោកងឹមញែងទទូចឲ្យអញ្ញាធរពាក់ព័ន្ធចាត់វិធានការផ្លូវច្បាប់ជាបន្តទៅលើជនល្មើសដែលលួចបង្ហោះលិខិតក្លែងក្លាយមួយច្បាប់តាមបណ្ដាញសង្គម Facebook ដោយបន្លំថារូបលោកបានសុំចុះចូលជាមួយគណៈបកប្រជាជនកម្ពុជាតំណាងរាជបកប្រជាងរូបនេះអះអាងថាឯកសារដែលក្លែងបន្លំនោះពុំមែនជារបស់លោកឡើយបាទសូមអញ្ជើញលោកនាងស្ដាប់សេចក្តីរាយការណ៍អំពីរឿងនេះរដ្ឋធានី Washington ដោយលោកសេកបណ្ឌិតតំណាងរាជគណៈបកប្រឆាំងលោកងឹមញែងបញ្ជាក់ចំហថាលោកមិនក្បត់ឆានតៈម្ចាស់ឆ្នោតជាដាច់ខាតលោកក៏បានបង្ហាញការតាំងចិត្តនេះដោយសរសេរប្រកាសជាអឡារិកនៅក្នុងបណ្ដាញសង្គម Facebook របស់លោកកាលពីយប់ថ្ងៃទី5វិច្ឆិកាក្រោយពីមានអ្នកលួចបង្ហោះលិខិតក្លែងក្លាយមួយច្បាប់តាមបណ្ដាញសង្គម Facebook ថាលោកបានសុំចុះចូលជាមួយនឹងគណៈបកប្រជាជនកម្ពុជាតំណាងរាជគណៈបកប្រឆាំងរូបនេះចាត់ទុកលិខិតខ្លាញ់ខ្លាយរបស់ជនអាណាមិកនោះគឺជាអំពើទុច្ចរិតរបស់មនុស្សមួយក្រុមដែលលមោបអំណាចលោកងំញែងស្នើឲ្យអាជ្ញាធរមានសមត្ថកិច្ចស្រាវជ្រាវនិងចាប់ជនល្មើសមកផ្ដន្ទាទោសតាមច្បាប់ឲ្យខាងតែបានអាស៊ីសេរីនៅពុំទាន់អាចតាក់ទងអ្នកនាំពាក្យក្រសួងមហាផ្ទៃលោកខៀវសុភ័ក្រដើម្បីសូមអត្ថាធិប្បាយជុំវិញបញ្ហានេះបានឡើយទេនៅថ្ងៃទី6វិច្ឆិកាក្រុមសារនៅក្នុងលិខិតខ្លាញ់នោះបានសរសេរថាខ្ញុំបាទងំញែងជាតំណាងរាជគណៈបកសង្គ្រោះជាតិសូមគោរពលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនស្នើចូលជាសមាជិកគណៈបកប្រជាជនកម្ពុជាក្នុងលិខិតខ្លាញ់ទៅដានោះឲ្យដឹងទៀតថាយោងតាមការស្នើសុំនេះខ្ញុំបាទសូមជម្រាបលោកនាយករដ្ឋមន្ត្រីថានៅពេលដែលបាទដឹងថាលោកកឹមសុខាជាជនក្បត់ជាតិនិងកំពុងមានបញ្ហាផ្ទៃក្នុងជាច្រើនផងនោះទើបខ្ញុំបាទសម្រេចបោះបង់ជីវភាពនយោបាយជាមួយនឹងគណៈបកសង្គ្រោះជាតិលិខិតរបស់ជនអាណាមិកដែលចុះថ្ងៃទី1វិច្ឆិកានោះឲ្យដឹងទៀតថាខ្ញុំបាទសូមលោកនាយករដ្ឋមន្ត្រីអនុញ្ញាតឲ្យខ្ញុំបាទចូលរួមជាមួយនឹងគណៈបកប្រជាជនកម្ពុជាដោយអនុគ្រោះមន្ត្រីជាន់ខ្ពស់ផ្នែកច្បាប់នៃអង្គការ Confrel លោកយើងសុធារាមានប្រសាសន៍ថាការលួចបង្ហោះលិខិតក្លែងដើម្បីបង្ខូចឈ្មោះបុគ្គលដទៃក្នុងសង្គម Facebook គឺជាអំពើខុសច្បាប់លោកថាបញ្ហានេះអាជ្ញាធរត្រូវតែចាត់វិធានការទៅលើអ្នកប្រព្រឹត្តតាមច្បាប់ព្រោះបញ្ហានេះធ្វើឲ្យខូចកេរ្តិ៍ឈ្មោះរបស់អ្នកដទៃយ៉ាងវាប៉ះពាល់ដល់ផលប្រយោជន៍សាធារណៈហើយនឹងផលប្រយោជន៍បុគ្គលដូចនេះហើយបានជាគេកំណត់វិជាបទល្មើសហើយចាំបាច់អាជ្ញាធរមានសមត្ថកិច្ចត្រូវអនុវត្តច្បាប់ដូចជាការអនុវត្តច្បាប់ទូទៅដែរត្រូវតែការអនុវត្តច្បាប់នឹងត្រូវតែឲ្យស្មារតីនេះមិនប្រកាន់នានាការគណៈបញ្ញោបាយព្រោះតែចំណុចមួយប្រកាសឡើងគឺដើម្បីជិបស្មារតីទូទៅមិនមានប្រកាន់នានាការគណៈបញ្ញោបាយឡើយទោះយ៉ាងណាលោកយើងសុធារាបានកត់សម្គាល់ទៀតថាករណីបែបនេះក៏ឡមកបានកើតមានជាហោហែក៏ប៉ុន្តែការអនុវត្តច្បាប់របស់អាជ្ញាធរហាក់រើសអើងទៅលើមន្ត្រីគណៈបកប្រឆាំងដោយមិនចាត់វិធានការភ្លាមភ្លាមដោយករណីប្រជាពលរដ្ឋរិះគន់ទៅលើមន្ត្រីរដ្ឋាភិបាលនោះទេអាជ្ញាធរមូលដ្ឋានអាជ្ញាធរដែលមានសមត្ថកិច្ចដោយមានការរើសអើងនិន្នាការនយោបាយបែបនេះវាធ្វើឲ្យមានទំនាស់សង្គមកាន់តែជ្រៅជ្រៅហើយធ្វើឲ្យមានការរើសអើងក្នុងសង្គមហើយប្រជាពលរដ្ឋនឹងបាត់បង់ជំនឿលើប្រព័ន្ធយុត្តិធម៌ប្រព័ន្ធយុត្តិធម៌មិនសំដៅតែទៅលើប្រព័ន្ធតុលាការទេក៏សំដៅផងដែរទៅលើមន្ត្រីដែលអនុវត្តច្បាប់ផ្ទាល់អាជ្ញាធរសមត្ថកិច្ចពួកគាត់ជាសេនាធិការរបស់អាជ្ញាធរតុលាការកាលពីថ្ងៃទី27ខែតុលាកន្លងទៅលោកងឹបញែងត្រូវបានមន្ត្រីប៉ូលីសអន្តរប្រវេសន៍ប្រចាំច្រកទ្វារព្រំដែនអន្តរជាតិប៉ោយប៉ែតខេត្តបន្ទាយមានជ័យបង្អាក់ដំណើរលោកប្រមាណ1ម៉ោងម្ដងរួចមកហើយខណៈដែលលោកធ្វើដំណើរឆ្លងដែនទៅកៅប្រទេសកាលនោះ
ដោយសារតែមន្ត្រីប៉ូលីសបានប្រាប់លោកថាលេខិតឆ្លងដែនរបស់លោកត្រូវបានបង្កកមិនឲ្យចេញទៅកៅប្រទេសឡើយប៉ុន្តែមួយម៉ោងក្រោយមកមន្ត្រីប៉ូលីសក៏សម្រេចប្រថាប់ត្រាឲ្យលោកបានឆ្លងដែនទៅកាន់ប្រទេសថៃខ្ញុំសេកបណ្ឌិតអាស៊ីសេរីពីរដ្ឋធានី Washington បាទលោកនេះជាទីមេត្រីទន្ទឹមនឹងប្រព័ន្ធឃោសនារបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនមានយុទ្ធនាការយ៉ាងខ្លាំងក្លាក្នុងការផ្សាយដំណឹងពីចំនួនអ្នកដែលលោកនាយករដ្ឋមន្ត្រីអូសទាញឲ្យមកចុះចូលជាមួយគណៈបកប្រជាជនកម្ពុជាបាននៅថ្ងៃនេះមានដំណឹងថាសមាជិកក្រុមប្រឹក្សាឃុំសង្កាត់ខេត្តពោធិ៍សាត់មកពីគណៈបកសង្គ្រោះជាតិកំពុងរងការគំរាមកំហែងពីអាជ្ញាធរហេតុ ហើយចោះចូលជាមួយគណៈបកប្រជាជនកម្ពុជាដោយករណីនៅខេត្តសៀមរាបដែរបាទក្រុមសមាជិកក្រុមប្រឹក្សាឃុំសង្កាត់គណៈបកប្រឆាំងទាំងនោះអះអាងថាពួកគាត់បដិញ្ញាចិត្តដាច់ខាតមិនទៅបម្រើគណៈបកកណ្ដាលអំណាចដែលជាគណៈបកដែលពួកគាត់ហៅថាកំពុងតែបំភ្លេចបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជានោះទេពួកគាត់លើកហេតុផលថាពួកគេត្រូវការសិទ្ធិសេរីភាពត្រូវការការបោះឆ្នោតនៅឆ្នាំ2013ដោយមានការប្រកួតប្រជែងដ៏ស្មើភាពហើយពួកគ
ដែលនៅឃុំប្រម៉ោយស្រុកវាលវែងខេត្តពោធិ៍សាត់បាទជម្រាបសួរលោកបុណ្ឋាបាទ បាទសូមជឿលោកបាទសូមជឿបាទខ្ញុំសូមគោរពបងប្អូនជនរួមជាតិទាំងអស់ទាំងខេត្តពោធិ៍សាត់ទាំងទីទាំងប្រទេសទាំងអស់បាទពីក្រុមបាទខ្ញុំឥឡូវនេះដែលហៅថាការិយាល័យនៅភ្នំពេញត្រូវបង្ខំចិត្តបិទទ្វារទៅហើយហើយអ្នកយកព័ត៌មានរបស់អាស៊ីសេរីដែលប្រចាំនៅខេត្តពោធិ៍សាត់នេះយើងក៏មិនសូវបានឮតំណែងមកដែរមុននឹងជួលសាកសួរលោកតាក់ទងនឹងការគម្រាមកំហែងពីសំណាក់អាជ្ញាធរហ្នឹងតើអ្នកពោធិ៍សាត់ឥឡូវហ្នឹងនៅស្
ปัญหาสำเร็จคณะปัตตุจิตนั้นปีกรอดการบานประดามทางคณะปัตตุจิตเราขนมส้มสังกัดตะกุลใบหนอนมีเพียงเรื่องมอมลายมัดกลุ่มใบรอมไอเต้บาดปัญหาแต่นั้นโดยเฉพาะย่อมจิ้มย่อมที่สมาชิกกรมประชาคมประมอยนี่ย่อมอดมีความลำพิยำนาจีย่อมความตาปิจิปรวดปัจจุบันนั้นก็ต้องจุปัญหาที่เพียบ เศรษฐกิจมันก็รอดง่ายนึงอยู่ปัญหาจะเปรียบผมน้องที่ทำเพื่อการรองอันนี้เพื่อการดำไปบ่มรากรดที่มาเมียนเกิดปัญหาการเรียนหรือมันเรียนบริโภคบาลปัจจุบันนี้มาบัดลูกบุญธาแต่ตำแหน่งมาสร้างมิ่งปีกรมประชาคมสังกัดในไอซิมเรียบ กรมประชาคมสังกัดในซีมเรียบตรงอ้อเตรียญาโทนึงนั่งตามพวกกวาดอาอังเต้นะเตรียญาโทนึงปมโมลหาเคลียร์มังคุยสนับซาโอเตียงยี่ระบาดโลกนิยรัฐมนตรีหุ่นไร่สมัยนี่ให้ยืนสั่งแต่เหมือนชื่อทำเรียนกาปมโมลอ้อยบัดสนับกาโอเตียงยี่ระบาดนิยรัฐมนตรีเตียนนี่ยืนลือตามกรมประชาคมสังกัดปีซีมเรียบปีมาเซมิงหัวเจ้าในไอกระปุงในไอปูซัดวิงตาได้ลูก อ่างทำเรียนการกลุ่มเรียมกลุ่มให้ดับเบิลโอเทียนโจจะบุยนักหนาปะไปจีจุนการไปจีนนักตาตมรุ่งแบบน่ารูปีแบบน่าได้ในก็มันบ้านกลุ่มเรียมให้ในคลังคลาที่ก็ขนาดทางเอายืมนั่งออกเนี่ยตายยืมจริงๆเราดาวเต้าอยู่ตัวไอ้เราเนี่ยขนาดปะถึงคุยเชิดนักไงที่ดับประมวยนั่งรีรัฐบาลเนี่ยเหมือนไหนนั่งกดปานทารมลีให้จัง ทางกรมการเงินแทนบอกขณะปะจีจุนกบาลการเตี้ยงานโอ้จริงแต่การมาจุนบอกขณะปะกุฏิเตี้ยมาจะคมเราคงต้องเยอะเลยนั่งกบาลทางจะโจเต้าบาลมาจะโจเต้าการเงินเพื่อให้ในไงกับหมดนั่งจังได้
Khang krom ka ngay bok nhom na tong yu vay ni khi man ruong khani bạch chung hai gom tha gwa tạch nha chit ngọt khani gwa tha ak khwa kê bà rương ka rùm lê rưu man rùm lê nhang gwa tha bà tân chi rùm lê gwa ngọt khani tật tất rai thua chung ka tăng gwa ấy gwa tha prak hai ni man ai tùm rau ka ai gwa ruo bàn tết con tay ka bạch nha chit bòm ra bạch chia bù rốt gwa trao tạch phư ดำไปปฏิบัติบ่อยยืนออกเคลียร์บาดบาดทัวร์เลยจงคราวในประปอนโฆษณาระบาดลูกนิยอรัฐมนตรีฮุนเซนปีเรื่องตัวจำนวนเนี่ยได้โจโจนั้นตัวเลยจงคราวคือ55เนี่ยให้มาดาวปีนี้ตาลูกบุญทากิดยังไม่ได้ให้จำพวกเนี่ย55เนี่ยนั่งลูกมินสกอลเนี่ยนาคลาตีได้ที่สำหรับเจ็ดท่าโจเตอร์นั่งบ้าง จากทางที่การเจ็บโจมมักยังมันตอนเคยบาดหลอดที่ก่อนแต่บานตะลือตามตามตูดตุ้งแต่การใส่จดโจลุปันเตรุกเพียบปัดที่มาได้เคยของยังก่อนแต่บานตะลือแต่สำเร็จแต่ถ้าเกิดนักปฏิบัติธรรมบานเจ็บโจลุคือจดโจแต่บอกกล่าวก่อนบางยังมันบานเคยที่ขณะถ้าบานลือแต่ตามประปวนตูดตุ้งอุจังนะบานตามโลกบาน ก็ปนไปนักนองกับนักปราชญ์ครูจิตตัดงานนี้ไปจีบรถกับตามหายกับชาวมินการเงินบอมล่างจีบรถจากเล้ากับปงจากคลามเคยบาดได้บาดอำเภอออมเภอกระดานเนี่ยบอมพลายหลักที่จะทำใจในการไปจีนนั้นบาดสันจีทั้งไงกับมุกเต้ามินจิวปัญหาคือเนี่ยได้บอมพลายจากตัวมุกวัดสักเต้าบาดอันนั้นก็แค่ประดับเงียบนั้นก็เอาไปครูจิตต้องอ๋อต้องปีดำนาเรียกคำประสาคำประกาศอันนั้นคือ มิตรเพื่อนร่วมโลกไปป่วยบุคคลน่าได้แต่ถ้าเป็นรวมเรียนกูจิตคือบุคคลนั้นจะตัวมุกบวชสหายบุคคลนั้นคือจีบบุคคลได้เช่าชั่วอาจจะบัญชีได้นั่งให้ไอ้บ้านเห็นตอนรวมเรียนตั้งไว้ต่อเรื่องบอม แต่ปัจจุบันก็ตายตลอดลังกับปงแต่เป็นยมลูกบ้านลูกบ้านเรียบรอบทาคือปัจจุบันรอดนั่งแต่มัดดองแต่นวมเคลียร์หมอกดำพยาเหมือนไตรระบอกกันนะปะสมครูเชียร์จีพีเซกรมประชาคมสังกัดไอจีดามโดยเฉพาะมีในทาการได้ลูกสำราญเจ็ดทำเหมือนโจโจจมวยหนึ่งลูกนิยอรัตไตรหุ่นแสนคือตีมวยหมอกปีปัจจุบันรอดดำพยาดอลูกให้เจ้าจุ่มพุ่งลูกเวงตาเหมือนเส้นจีอับเบียนปัจจุบันรอดดำพยาเต้เหมือนเส้นจีลูกฟื้นการสำราญเจ็ดลวนไอวิ่ง ลูกสมรจิตบัตนาบาดยิ่งสมรจิตนั้นถ้าคุณมันคว้าไปเรื่องอำนาจที่ย่อมมันมาดาวไฟเรื่องอำนาจที่ไปเชื่อประวัติย่อมมาโตไปหกที่ไปปลุยอำนาจบอกเชื่อประวัตินี่ก็เอาคุมสมาชิกคุมถึงกับมาปีกันนักปฏิบัติเชื่อกับบำราก็โดยเช่นนั้นให้เอาไว้ดาวการปีมเลวบริรัตถ์บาลเนี่ยมีอำนาจปัจจุบันนั้น ก็อาจมีความเป็นเรื่องปีกีบรอดสับไงอาการยืดเตะแบบเอาปีกีบรอดยิงเราไงจะต้องเตียนการยืดมาตกเกี้ยนหรือมาตกไทยตกมาเลยเนาะยังกดยุบเผาบะคลังเหมือนเดิมให้ไปยังเตี้ยได้ยินแปลกทิ้งทากาประดามยาบอกยืดรอดนี่คือขยมอันนั้นอันนั้นโฟกัสนะเคยกดยุบเผาบะโดยเฉพาะการเรียนมันเรียนนี่ก็คือมาควาดีมากดที่ก็เรียนนี่ก็เท่าไหร่เคยยังการเข็มตับเข็ม จะโจทย์จะยอดดำนั้นคมแต่ปีโปรดบอกยิ่งนั่งแต่ได้ก็คือยิ่งมาถึงไอ้ยำนายจังนะบักยิ่งมีกรุ๊ปกรอนสำหรับที่มอมราปีโปรดจะหายเนี่ยเป็นเรื่องยิ่งมาถึงเมื่อสร้างกฎบินประสาทเจ้าจงคราวแต่งยุบนั่งไปเจ็ดกวาดสมัยนั้นเหมือนลู่เจ็ดกวาดกึดกูคลังนะอ๋อปีปัญหานั่งกวาดบานบินประสาทแทนเจ้าถ้าไปเจียโปรดบอกชนะเอาไอ้หายในตีต่างนั่ง เนี่ยปีเจียโปรดสัญญาโดยลูกบุญธาในไอโปสัตว์นั่งปีเจียโปรดบอชนาทเอาให้ในคุมปมเมาอย่างมันจังเนี่ยบาดเนื้อบาดเนื้อคุมปมเมาเนี่ยสกปรกเวงยังปีเจียโปรดบอชนาทเอาให้ลูกอันนั้นนะเหมือนกูนาหนึ่งเมย์กับนักปะไอเนาะแต่ก็บอชิดซะน้องเฮาอิสระแต่เมื่อเธอตุกบกเหมือนนิ่งดาวลูกบุญธาได้ปีเจียโปรดบอชนาทเอาที่ดิฉันให้บ้านชีกวาดอันเปียวเนื้อท้าเอาลูกบุญธาให้หนึ่งสมาชิกกรมประชาคมสังกัดไอ เดตีติดนั่งเอาโจโจมอดดับใบเนื้อบานบ่มราปีเจียโปรดดัดได้ตาลูกเกิดอย่างไม่ได้จมพัวกาตุนยุลระบาดลูกนิยอรัฐมนตรีฮุนเซนนี่กาโอตีนระบาดลูกฮุนเซนนี่บ้างแต่จริงๆเรื่องทักยมอัดวาตีกาโอตีบอลนิยอรัฐมนตรีนั่งเสียมอดมิจฉาบานนาตีบาสันเจกอดรมเลี้ยขยม
ទៅធ្វើត្រៃត្រៃចំការទៅឲ្យគេចូលទៅជាមួយខាងពួកគាត់ខ្ញុំមិនទៅទេខ្ញុំប្រាប់ខ្ញុំអត់ទៅទេចូលបីតម្លៃណាក៏ដោយក៏ខ្ញុំមិនទៅដែរខ្ញុំចិត្តទៅធ្វើត្រៃជួយចំការរួមទុករួមទុកជាមួយប្រជាពលរដ្ឋដែលគាត់កំពុងជួបផលលំបាកបច្ចុប្បន្ននេះជាពិសេសគាត់ជាប់បំណុលអង្គការគេនេះហើយអត់ មានអ្វីដោះស្រាយបញ្ហាសម្រាប់គាត់គាត់ទំនាក់ទំនងគាត់ទៅទំទាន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 គាត់ទៅទំទ
ตามตัดจังบ้านนั่งบาดออกคุณลูกบุตรท่าบัดเส้นจีลูกบินออกกะเตยจูบต่อตั้งจมูกหนึ่งลูกนี้รับมันไตรหุ่นสายเวงตาลูกหนึ่งอาจจมเรียบกอดอย่างนั้นได้บาดนี่ยังกระทำสมัยบัดจานาเต้าดำไปตกเสียยังตกตาออกเรียกกับอ่อนยังกาพนักงานของอ่อนยังกาตรวจสุขบุญนิ่งกอลกรมปัดออกไปตัวปัดนี่มันแมนการล้างลอย ไอ้บ้านที่ถือป่วยยังต้องออกเรียนนู้นคือกรุ๊ปบัตรที่จะตัดใจเช็คโปร่งเปลี่ยนที่กรุ๊ปตารางนู้นบ้านเนี่ยต้องออกเรียนสมัยเจ็ดฟื้นแต่ตามมาฉบับหลักที่จะตัดใจนู้นบ้านเป็นฉบับโปร่งกลุ่มนี้คือต้องกอดจังกรมการเงินของกรุ๊ปที่จะได้ตัวจังเป็นนักกีก็เกี่ยมอาจจะชอบน้องปัญหาน้องได้บ้านคือการทำปัญหาที่จังทำไมลูกจานาเต้าท่า ตามไปสกตามต่างออกนี่บ้านบ้านลูกเมียนปานให้ลูกคือเธอไม่ได้เอาสารดอกโตนาจาวนั่งขังคอยต่างออกนี่นั่นเกี่ยวกับการสกตามต่างออกนี่กับเอาขมายังใบใบเจ้าตมุสเซียบ้านเป็นการพิเนียบันนั่งเตี้ยบ้านสมออกคุณลูกบุญท่าให้สังคมท่าหนึ่งคืนลูกเนื้อเมียนวัดตมินเจ้าตอตีตรายไงดับบุญปิจิกาบ้านสมออกคุณหนึ่งสมจุริบุญลูกแต่ตรมนี่บ้าน บาลูในเนียงจิตติเมตรัยเงียแต่แคดเซียมเรียบไอโนวิ้งมุนตรัยสมาคมกาเปียสถิมนุอาตหกในแคดนี้บานสนาเอาอย่างยาโทเปะปอนอนวัชบับเอาบานสมาผีบเนียแตงเนี่ยเมียนแตงเนี่ยกรอการสนาสมนิบรรตัวปีองกาสมกุมรูปนี้ตัวดมนังทาสมัตะไกบานดอเลงเปรียเรียจอัญญาโรงในสลาดดับบงแคดเซียมเรียบได้เมียนชมัวทาสำรัดสกคนได้บานบักลานตะบกมูโตมวยเครื่องบรรดาลอมนุสลับเหมือนเนี่ยหนึ่งเหมือนเนี่ยติดรองระบุการไปยุบไงตี ลูกจันจำรานดังในไงตีประมวยวิชาทางการในกรุณาจราจรบกมนุษย์รับกันลองมกคือตุลาการแต่งแต่จับจุนหรือเมื่อเหมือนเอารถรุ่ยมวยการในนาเลยก็ปนใต้เหมือนไตรซื้อบังเกิดสมาคมการปีสถิมนุอาจหกแขนซีเรียบรูปนี้บานหากการในสมัติกิจดอเลงประเรียญอัญญาโรงในสลาดดับวงแขนซีเรียบการปีเปิดทำไมนี้ท่าจิกาอนุวัชบัตสตองดาปีได้เนี่ยเบียนอำนาจตัวเปิดเขาใต้เหมือนไตรบานตัวตัว ฉบับไปออกจากปีธนาเลยอันจังเนี่ยนาแต่ได้เอาแต่แบบเป็นข้อฉบับเราแต่ตัวโตฉันนำไปเอาไปชีบรอดนั่งก็ชื่อเชี่ยไอ้แต่นาแต่ฉบับมีนสังดาพี่นั่งชีบรอดก็มีนตาเนี่ยเจ็ดมีนตาเบอร์เคิร์นนั่งคือเอาไอ้ปวนฉบับยิ่งเศร้าอันจังสนาสมแต่ปันนั่งไงก็อันท่าจีนิตที่รับตลาดก็ยังมันลุกหลานเลยที่รับตลาดก็ปันใจเนี่ยตัวเนี่ยทอมใจไปสมาพิจิตรเมียจำพวงมือฉบับเนี่ยอันนั้นว่าไอ้สมาพิจิตรพวงมือฉบับได้บ้าน บาดเจ็บตัวหนึ่งปัญหานี้ประเทศกาเรียไลน์โกบาลจราจรกรงสิบเรียบบานปราบกษัตริย์พนมเป็นปอจบสายในไทยที่ประมวยวิจการนิทารถยนต์ระบบประเรียญอัญญาโรงแคดสิบเรียบบนตัวปิบบกบานบักโอโมโตจำไงประหารมวยกิโลเมตรขณะกลมปุ้งชี้ยิมบาลกรดกิจปีก่อนไลน์กาดไฮด์กษัตริย์ดาดาเอ็ดดังติดหักเร้าหมอกประชีพรอดและเทิดในขนมแหกาก่อนน้อมคณีเสียจับรถยนต์ลูกประเรียญอัญญาโรงรูปนี้หายวี
ปีรหูดมนตรีนโกบาลเติดดอลตืบชุบมนตรีปุลิรูปนี้อาอ่างติดทาประเรียกอัญญารงรูปนี้ตรบานปุลิดอลเลงเอเมียนสไรพิษวิ้งดาวิลูกประเรียกอัญญารงบานสารพิบเฮยในยางติดดาวคลายปะปอลดอลดำนายการีระบอกลุ่นตัวจียางนาะมนตรีสมาคม การปีสถิตมนุษย์อัดฮกใครซิมริฟสนาเอาเมียนการอนุวัตฉบับต้องได้แต่มุ้ยโดยสมาพิบให้ลูกหนึ่งบนต่อคล้วมมือกับในนี้ บาลูนในนิจตีมิตรัยคณะกรรมการอาจารย์ไตรในรัฐสภาหนึ่งบาลเกย์ประชุมเจเจปีโรบิบเดเรียมวยจำนวนในไงตีประปีวิจการไอนี่ลิขิตอรบอกอากาศลิขิตการทานในรัฐสภาเจนในไงตีประมวยวิจการนี้เหมือนบานบัญชีปีโรบิบเดเรียในเกย์ประชุมอรบอกคณะกรรมการอาจารย์ไตรรัฐสภานี้เต้ได้กรวนแต่บัญชีทางเกย์ประชุมหนึ่งปีพิษซาลือโรบิบเดเรียมวยจำนวนได้หนึ่งจับดามปีเมาประบุนปรึก ในขนมเกย์ประชุมนี้เกย์มันตอนดังในหลายเตะทักตาดำนางเรียกคณะปะประชังได้ชี้สมาชิกคณะกรรมการอาจารย์ไตรในรัฐสภาได้นุ่หนึ่งโจ้ประชุมรือยังนากเต กรมตำนางเรียกคณะปะประชังทลอบานฟื้อเปะฮิกาเกย์ประชุมคณะกรรมการอาจารย์ไตรหนึ่งเกย์ประชุมสภากาบิคายตุลาได้สมาชิกสภาคณะปะประชิจุนกัมพูชีฟื้อวิสาตนกรรมหนึ่งอนุวัตดอไอกระปะฉบับจำนวนบุญคือสกเดย์สนาวิสาตนกรรมฉบับสเดย์ปีกาบอชนาวจิรุตังตำนางเรียสกเดย์สนาวฉบับสเดย์ปีกาบอชนาวจิรุตังสมาชิกประสภาสกเดย์สนาวฉบับสเดย์ปีกาบอชนาวจิรุรือสมาชิก กรมประชาคมหนึ่งสกเดย์สนาฉบับสเดย์ปีกาบอชนาวจิรุรือกรมประชาสรบขันเรียกทีนี้แค่จีดาม บาลูในนิจตีไม่ไตรมุนไตรคณะปะการอมนายในเยธารัฐทัพิบาลมันมีนกาขมาอินซอลเลยจมพูจำนาดกาเพลย์ฉบับเตลือลูกกำศขาได้รัฐทัพิบาลจัดตกทาจิตจุนกบจิตแนะนำเปี้ยคณะปะปริจิจุนกัมพูจีลูกศกไอซานในเยธาขมีนประเทศนามุ้ยเลือกแรงตัวเอาจุนกบจิตเลยบาดปีรัฐนีวอชิงตันลูกมีนเรตมีนสกเดริกาปอดมินนี่ คณะทนายสานเวชรบสมาชิกประธานสภาอเมริกาเมื่อปีคณะปะสาธารณรัฐหนึ่งเจียไตตาไปกิจจนประเทศเนเธอร์แลนด์ลูกเท็ดกรูสได้กำหนดเอารัฐทาปิบาลลูกคนแสนดอเลนประเทศคณะปะประชังดอทุ่มจึงเกณฑ์กัมพูชีคือลูกกัมสกาอ่อยบานมุนไกตีปมบุญไขวิจกาได้ในซาวแต่ใบไงตีปนนุมุนตรีนอมเปียคณะปะการอำนาจจับดามในเยดูดองตั้งนั้นวิธีในการนี้ มนตรีนอมเปียคณะปะปิจิจุนกัมพูชีลูกสกไอซานเสนอเลเตเลกรามบอลลูกกาปิเปทไม่ทำไมนิธาตัวขบัดเจียนนี่ลูกกัมสขามันบานเตร์ชูโกจับตุกทาจีสมนางทมหอยผมจองมาตอว่าไอเตียดตัวเจียตลากามันตัวสมรัฐาลูกกัมสขามินตัวขบัดจิตกระไดปันตายลูกสกไอซานนี่ยัยเป็นมดทาลูกกัมสขาคือจิตจุนขบัดเจียด ลูกกำสขาคือจิตจนกบจีดลูกสวัยสันในจีสมาเจอรัฐพิบันไตหักกำปองดาวตัวในตีในยิ่งจำนวนรัฐพิบาลนี้บรรทออถ้ารัฐพิบาลขมิ้นกาขมาเอียนบรรเทนาสาวเล้ยจมพูจำนัดกาเพลย์ฉบับหมดเลยจนกบจีดในระยะจังกรายนี้คณะปะปิจิจนกัมพูชีได้กำปองกรุบกรองรัฐพิบาลกำปองจัดวิธีนาการจีบรรทอมันตัวปนปองรุมเลี้ยคณะปะสังกูจีดเราดาวไปจังกรายนี้ ลุนยูรัมไตรฮุนเซนบ้านอเมริกาเอาเหมือนไตรคณะปะสังกูจีดในกรุบจวนทระเอาโจโจจมวยคณะปะปิจิจุนกัมพูจีระบาลุกดัมเบย์ไอเรซาดัมไนระบาคลุนดาดายจำนายงานนโยบายจึงจ่าเนื่องจากไตตะอบปะนโยรัมไตรลุกลื้อไลเซนในตัวทัวร์การจมวยลุกฮุนเซนจีงระพรำฉน้ำบ้านเจ้าสุธาตั้งคณะปะปิจิจุนกัมพูจีมีมนุษย์ใจดังได้หรือเต้เฮรไว้บ้านยิ่งตกเอาลุกฮุนเซนอาจทัวร์ไว้ไว้บ้านตามตุ่มหนึ่งจัดยังโดยชนะลุกลื้อไลเซนพรมิญทา บางคณะปะสังกูจิตเตรรมเลียนุคณะปะปิจิจุนกัมพูชีก็เตรรมเลียนุคือรัฐทาปิบาลลูกคนสั่นคลายจีรัฐทาปิบาลมันสลบฉบับจำนวนมวยเตียนุคือรัฐทาปิบาลนี้กำปองรองสมปิดกรุบบาดยางปีชาคมอันตรจิตบางคนแสนนักกว่าดึกดังไอ้กว่าจังถือไอ้กว่าถือนั่งไงบรรดากรมมากรมยงกวนตาแม่นอนเนี่ยกรมดีสอกดาวนาบาดกรมสอกกรมเอาวิจูปิลและจูปิลกายไหลบานให้ตามตรงกรมคณะปะปิจิจุนดูที่นี้ได้กรมรับไม่อังมือมันดิฉันนั่นนี่ยังไม่ตุกอ้อยมือมันเนี่ยก็โกยเฉยเฉ
ลูกสวัยสารบันตรเจ้าในกลุ่มนั้นระบาดลูกนื้อหลายใส่หนีมุนตรีนอมปีคณะปาการนำนายรูนี้นิยายถ่าเปตตะกลางดอยจมอสหายเติบอมปิวนิ้วโรกาจอจ่าสรสรุกนี้ระเวียงขมายนักหมายไอ้ก็แจ้มาแล้ว
วีเกตามจัดดาวเกตต่อได้ซับแต่จ้องจอจาไกรกรมคลุนไอหนึ่งเตต้าได้จ้องบ่มพลายวัปปะท้อซ้ำตะเนนูประตูอิปิกาเลือกหลังระบาลูกสกไอซานโดยนี่วัปปะท้อซ้ำตะเนียได้คณะปาพีชนกัมพูชีนั่งคณะปาสังครูจิตบานมังการลางกาปิชนามปีปอนระบุนลำใบบรรจบปีบ้านนโยบายเตาบานลูกคนแสนลูกเจ้าตะเวงขนมเปได้คณะปาถึงปีจับดาวมีนตุ่มโนหนึ่งคณีลูกคนแสนถาบ่จองในเย่คณีเตาในเย่ในเปประจุมรับเพียใต้ปนอลูกกำสขาตะบานรับทาปิบาลูกคนแสนจับโยกตะคมขลุ้นเนื้อปนตะเนียกี้ตะเปียงพลงไข่ตะบงมุ้มกาปิดไข่จีบใบไข่กัญญาได้จอดประกันปิดบอสกบัดเฉียดตัวเชียร์ตลากามันตัวโรคเคินถาลูกกำสขาบานประพฤติโดยกาจอดประกันกระไดบรรดาเตียงลูกคนแสนนั่งมันไตรระบาลูกบานหายลูกกำสขาเป็นเป็นมอดถาจีจุนกบัดเฉียดลูกสกไอสานถาลูกกำสขาบานจบขนมปนตะเนียกี้จีพอบสำนางตะเวนเต้พรุถาตัวนี้กาปีสมัยดำเติร์กบันสำหรับเจ้าไต่มาดองปัญไตบอดเจ้าประกันแต่เลยลูกกำสถานีเติร์กบันปฏิทุมทุ่มในเรือปิภพโลกเกาตัวถาจิกาลีปวนโยบายระบักขณะปะกันอำนาจลำใบบ่มบัดสำเร็จประชังหนึ่งมูลกาบอชนอตชนำปีปอนรับลำใบหมกดอลจำนายปฏิจันได้ความตรรับทาปิบาลูกคนแสนเวงก็บันสำแดงก็ได้ปลุยบรอมของปีอัสเทรพิมนโยบายในกัมพูชีได้ได้คลายปากปวลดาวเนวินโยกต้นระบักลวนขยมบานเมียนรัตอาซีสไรปีรัฐนี้วอชิงตันบาดลูนในเนียงปีนี้กงปุงแต่สดับวิจิวอาซีสไรปสายเชิงปีรัฐนี้วอชิงตันในสหรัฐอเมริกบาดเมทีวีระบบลูกนิยอรัฐมนตรีฮุนไซน์ในไทยนี้บานโจลบ่มพลื้อในสลาดำบงรีจิตินีพนมปิงหนึ่งสนาสมเอาตลาการเจ้าประกันหนึ่งปดดอนติดตัวเนี่ยในโยบายเชิงจะเหมือนเนี่ยได้เตรียมเตรียมสำนองจมือจัดเชียงมวยไซน์ดอลลาร์ปีบอดบริหารเกลูกนิยอรัฐมนตรีฮุนไซน์ก็ปัจจัยจงเจ้าได้เจี๋ยรงกรูดาวเกลือสดับสำเร็จสันตเนียเจริญขณะไอกิจุนตามตูรสับแบบนี้หัวจัดหนึ่งลูกหุ่นแสนหนึ่งประปอนตุลาการการปฏิสับไงให้ประกาศท่าไงนามุ้ยลูกหนึ่งตัดดังจุ่มเรียบบัญชีวิญชีเหมือนคานบาดลูกมวงนเรศปีรัตนีวอชิงตันริกาปอดมินนี่กลายปีโจบอมพลืนในสลาดำบงริจนีพนมเปิงเมทวีกาเปียกระไดอโลกฮอนซานกับโลกี้ตัดและสากาเตียนเตียประสมนองจุ่มงือจัดจำนวนปร่ำรอยเลียนเรียลหรือจัดมวยแซนใบเมินดลาหนึ่งเอาตลากาพดอนเตียโตจองเจ้าตามฉบับกรรมวัฒน์ในบันดังคือขมิ้นอาไว้กลายปีซาสำเร็จในกาสันตเนียคเนียตามตูระซับเฉลี่ยคณะไอกระจุนระเวียงจองเจ้ากับโลกพระชิจาลือไหลเสรงหนึ่งเนสไรกี้ลมอ่องได้ลูกฮอนซานเจ้าท่าไตตาอปะในยุรามันไตรหนึ่งเหมือนไตรจวนขบวนกระแนปะฝนสินไปรูปนี้หนีเย่ทัวไอป้าปอลดอลเกชมัวกัตยัวกัตซับอย่างทุ่นทงอดอลประมกดักนอมจวนขบวนรัฐปีบาการบุเชียได้ตรบานยกตึบซับซายจีซาเทระนาอย่างตุ่นล้มตึงเลียจมพัวลูกลือลายเสรงได้เติร์บังคอมจับจ่าจันปีปฏิกรรมปุจีตังแต่ปีทั้งไงตีมาภัยใบขายตัวล้าดำใบอ่อยรุยพอดปีกาจอดประกันดออายุติทอนี่บานสำแดงการหัวจัดตนึงลุ่นในยุรมันไตรฮุนแสนพ้องหนึ่งหัวจัดตนึงเนี่ยได้แปะปอนในโครงการลุยสดับหนึ่งประดังกวาดในพ้องได้ทบัดโลกจัดตกตุ่งเวอร์ลุยทอดสำเร็จในเย่คณีจีและคณะไอกระชวนแบบนี้เจ้าการรุมลบสัตว์มนุษย์หนึ่งรุมลบฉบับกบปูระบบกัมพูชีอย่างทนทงอได้เหมือนไอตัวตัวหยอกบานขย่อมในเย่ของไอกระชวนไอ้มาลุยทอดระบบขย่อมหายอ่าลวดสายบอกขยมหายลวดพดังขยมเตี้ยกระทาต่างไปเนี่ยนั่งเมียนโจต่างอ่อนเนี่ยต่างอ่อนหนึ่งขยมไปส่งขยมส่งพดังมหาชนอ่อจีสุสะใส่ตอนไงนามวยหนึ่งยืนอยู่มีแอมจีมาดองอ่าได้ลุยระเบียบนี่มากระทาเนี่ยในยีขนมชาติเนี่ยเกี่ยขนมไอ้กิจงเมียนกาเตี้ยแต่รอต่อมันน้อยยังเกี่ยแต่ลวดมาทอนไอเที่ยวมันชื่อท่านตลอดเดินยุรามไตรมวยแต่มวยมาลุยทอดเก่งจังจังไอสามให้เทินยุรามไตรยังนี่เหมือนแม่จะเลิกตีมวยเต้ได้จนรองครัวในการลุ้นสนับสำเร็จซันเตเนียคเนียจะแหลกคณะไอกระจนหายเติร์บานกาเปียดฉบับสับแต่คลายแต่จีจนรองครัวยางอายุเตท้อแบบนี้มันไตรจอนขบวนปะประชังเจจารรูปก็เติร์บานเฟซบุ๊กชมวไซฮานนี่ลุ้นทอดสำเร็จหนึ่งยกมักซับไซด์ดอยเสรีขมิ้นยันยศฉบับอ่าไว้สลายกรอยมกการลุยสดับการสันตเนียคเนียจิตและคณะไอกระชนนี้บานเรียลดาวระหดดาวจับมันตรัยองการสังคมสิวลปรามเนี่ยดักกุกรับชนำดำนางเรียกคณะปะประชังจิตจารรูปสดแต่ตรรองครัวได้ซามมาจับตมปอเฟซบุ๊กชมวไซฮานี่ได้ก่อนปันตายขมีนัญญาโทมีนสมัตตะเกจนะจัดการมาจับตมปอได้หลุมลบบำเพ็ญฉบับสดไอกระชนนี้ตีแต่ใบจิตจัดการเนี่ยรองครัวในการลุยสดับนี้ยางประยับประยาลหนึ่งทุนทงอจิตตีบำพอดเตอร์เบง
លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនមិនត្រឹមតែមិនថ្កោលទោសឬក៏ចាត់វិធានការលើអ្នកលួចបញ្ចេញសម្លេងនិងលួចស្ដាប់ការសន្ទនាគ្នាជាលក្ខណៈឯកជននេះទេលោកធ្លាប់ទាំងសរសើរអសីហានេះពេញមាត់ថែមទៀតផងអភិសីហានោះធ្លាយឥឡូវខ្ញុំអត់ស្អីអភិសីហានេះព្រោះខ្ញុំអត់ស្គាល់វានឹងមាននៅណាមុខវាមិនអសីហានោះអានោះវាចាប់បានទាំងសម្លេងគាត់មើលអសីហា ไอ้ปนนั้นก่อนบ้าจะจับตำแหน่งอันจมวยนั้นอะไรแน่จมวยไอ้ดำกรรมสขาบ้านอนุก่อนบ้าไว้อ๋อปีศาจอาศัยหาลูกนายกรัฐมนตรีฮุนเซนปรับท่าเหมือนจำใบอาศัยหาบัญชิงซาสังกัดนี้จำกวาดบัญชิงแทนเตี้ยกับบานจำซาไหนยืนอยู่เขี้ยวพิเศษนาเมียดีได้จำซาไหมบ่จำซาจบแต่เลี้ยงใจท้อตั้งเป็นขนมวอดอัพแอร์ไหมเป็นไหนถ้าเขี้ยวชื่อมาดู มันบานก้าไว้ได้จิตตกก่อนได้กระซ่าได้สต็อกได้ไหนไอ้ทำไมบอกยอมนายวอทอัพบอกยอมนายเทเลกราฟบอกยอมนายไลน์บอกยอมนายจ้อยยอมไปเจ๊ยอมนั่งไปเจ๊ยอะไรมือถอดไอ้ยังไงการได้ลงประชิดชาลือไลเซนเหมือนใจพลังเบาในทั้งไงนี้ให้ร้องจำทั้งไงนามวยเติบจุ่มเรียบบัญชีจุ่มวยลูกฮอนเซนหนึ่งเนี่ยได้แปะป้อนคือได้ซาแต่ลูกสควอลูกฮอนเซนจะบ้า ถ้าจิตเนี่ยบัญชีตุลาการสักแต่จัดตัวพดังไอ้เลยก็ขมิ้นพลอยตัวบ้านอยู่ติดท่อหนูได้ไอ้ยังดันใส่ขนมกับบ้าฮุนแทนหนึ่งอ่ะตุลาการนั่งยิ่งปราบไม่ตุลาการเตเลตุลาการโดนไล่นี่เหนียงนักแง่ดิบนเนี่ยก็จะพดังไอ้จวบปุ๋ยเท่าให้บริษัทฮุนแทนยิ่งมาแย่กับมันเยี่ยชันแปะป้อนแต่หนึ่งการรุมลูกบำเพ็ญจะบับรอธรรมนุนอย่างทุนทงอก็ปันตายใบจิตขมิ้นจำนัดการซ้อมสอบแต่เลยเนี่ยประพฤติแบบนี้ เมทวีจนเจียดอังเลลูกริชาร์ดรอยเจอร์สได้เจียมเมทวีในตลาดการประมตอนอันตรายเจียด ICC เลือกลางท่าประป้อนยุติธรรมเจียดเหมือนอาจบ่มเป็นมุกเงียในขนงกาแทรกซานหนึ่งกาปียุติธรรมจุนประเจียประวัติครูนอังบานคือตัวแต่อันตรายเจียดช่วย ในขนงปฏิกรรมประเจียสับทั้งไงนี่ ก้มสังคมสมบัยแต่ปนสสายสะถ้ามันเมียนยุติท้อจมปูอุกรตกรรมในการฝึกตกบกเหมือนนิ่งหมกเลือสำเร็งปะประชางอ้อยสะปีพรุ่งไอรัฐาปิดบาลเมียนอุตปุลบัญชีเลือประปอนตลาการตลาการกัมพูชีเลยเมียนบุกเงียบำราประชีประวัติขมายตูเตอบานเตียดเฮยตลาการกัมพูชีเจียตลาการบำรากระนาปะกันอำนาจเฮยจำกรรมหนึ่งเปลี่ยนยาสดใจจิตตัวอ่องได้จวบแต่ปอนในขนงการประพฤติอุกรตกรรมรวมนี่ เนี่ยฉบับปัญญุลธากรณ์ในลุยทอดสำเร็งซ่อมตะเนียโดยขมิ้นกาอนุญาตปีสมัยครุ่นนี้ปริยญาณรีรัฐปิบาลเมียนตู้ในตีสำคัญในขนงการสวัยรบหนึ่งจับครุ่นจนละเมอได้ลุยทอดสำเร็งอย่างนู้ยกหมกปั้นเตี๋ยโตตามฉบับเหมือนแมนเนี่ยรองครัวได้เตาบานกินลุยทอดสำเร็งให้ใบจิรัฐปิบาลหมกปั้นปอนหรือชนะหนุ่มเต๋ขยมบาดมงนเรศอาซิสไรรัตนิวอชิงตัน บาดเอลเลอร์นี่ปะเรื่องเสียหาหนึ่งลูกคนแสนหายยืมโมนี่เยี่ยมปีเรื่องจุนรองกรุปีสำนักอาญาโทวิ่งมัดดองอาญาโทขาดแปลวิธีจับครูนปวดรอดเบียนวิเวียดได้ที่ปรำปีเนี้ยกล่าวไปเมียนเปียบันดังระบบสตรีมันเนี้ยชมุซุ่งจันทรีรู้นึกขาดเสียมเรียบการจับครูนี่ฝืนลางบรรทัวปีเนี้ยพุ่งจะโรดเสือได้ปวดกอดดำดอเนื้อเลือดได้มวยกันลายได้กลมปุ้งเมียนวิเวียดมุนไตรคลอเบิลสถิตมนุษย์จัดตัวการขอดครูนี่จิตตุ่ม รุ่งรุมลบสถิตมนุษย์ทุ่งเงาลูกเฮงสกอลปิรัตินีวอชิงตันมีนสกเดริกาอัมพีปอดเมียนนี่ตุลาการขาดพระวิเชียสำหรับดอเลนสตรีใบเนี้ยอายนกราวคมจีมันดอซันขนงจำนำปอรอดจำนวนต่อปีเนี้ยได้เตาอัญญาทอจับคล้วนการปิดไงติใบขาดตุลาเรื่องวิเวียดในคลีจมวยสตรีมันเนี้ยเมียนมกเงียจีจมเตียวรุ่นเอาขาดสิมเรียม สตรีมันเนี่ยขนงจำนำปอรอดต่อปีเนี่ยได้เตาบานอัญญาทอจับคล้วนคือเนี่ยสไลออกสไลโอนไวมาภัยประบายชั้นจัดตกกาจับคล้วนระบอบปุกอดคือจะเรื่องอายุติดทอลูกสไลก็สมกอลทานเนี่ยภูมิจำนวนประบายครัวซาบานกั้นกับเรียนได้ไประดับหิตากาปิชามปีปอนอับปีดำใบเถื่อกสิกรรมจึงจำชีวิตนังซองลำเหลาทานเราหดดาวชั้นปีปอนอับปรามบรอมันเนี่ยชโมซันตุ้ยอ้างทาใดนี่เจไดระบอบกอดได้อัญญาทอมูลฐานต่อตัวสกอลตั้งปีชั้นปีปอนใบ ใครมองบารอนุบาลสำหรับสำรวจจมวยปอรอดได้เมียนอาญาทอคมดังลือก็บรรดาระหดมักดาชนำปีปอนต่อมใบทราบใต้โลกจมเตียวมาเนะชมูซวนจันทรีอาหางท้าได้นำดำบอนุจิตได้ระบอกล้วนเมียนอาญาทอคมแต่ตัวสกอลตั้งปีชนำปีปอนต่อมใบ
ខ្ញុំយល់ថាដល់មានភាពយុត្តិធម៌សោះពួកវិញស្រីនោះត្រូវបោះខ្ញុំជាអ្នកភូហើយដល់ពេលខ្ញុំជ្រោទៅចាក់ខ្ញុំអ្នកគុកគាត់ណាគាត់ណាចូលស្រីសោះក៏ទោសខ្លួនណាស់បើស្គេវាពាក់ព័ន្ធជាមួយនឹងដៃធ្លីពួកគេមកសួរខ្ញុំគេប្រខំខ្ញុំឲ្យរឿងហូហូផ្ទះហូអីក៏មានសួរនឹងចូលស្រីទេស្រ្តីដដាលបន្តថានគរបាលអធិការស្រុកគូលែនបង្ខំឲ្យពួកគាត់ផ្តិតមេដាយលើកំណត់ហេតុមួយដោយព្យាយាមលាក់បាំងមិនឲ្យព
ปัจจุบันลวยโจรสาวเลิกได้ชั่วส่วนจันทรีแมน อาซิสไรมันอาจรอผลพบจากตองและไรซูนจันทรีดำใบบัมพลีจงเวงกาจาวประการบานหลายเต๊กนักไงตีประมวยค่ายวิจการเมฆคมสระจงลูกปานลามไปดังท้ามันไรซาวยอดได้ทลอบจอดตรุษปินเลตดังวอแวงได้จำลูนี่ได้ให้มันตอนบานสำราญนานหลายเต๊ให้มักดอลไปนี่สำนมเรื่องนิสทัดขนองกาเสบังเกิดระบอตลากาคายพระวิเฮลูกมันแทนทาลิขัดบอตรฐานแปะฟอนดังได้คลีระบออัญญาทอคมมนมุนลูกบานเป็นจูนเตาจลากาลุยไทยได้ให้ไอกระซาตึงนุ่งลูกผมบานดังนุ่งเต๊ ปรุโลกเติบการดำเนินจีเมคมในชนามปีป้อนอับใบบาดเจ็บพอดไว้ปุกยำใบอัดเนียนเปียกปนในใจปรุโลกยำบานเรียกการชูน้อยอย่างติปัญหาสเก็บตากันเลิงเราขนมเนียนจะรู้จุราชมุขเรียนนั่งปัญหาได้บอกลูกตามตัวยังส่วนจันทรีนั่งสมอิสุโยนั่งไปติดนั่งญาติทัวร์สมัติกันฮัลโหลออยกดตู้เปรตเลิกการเจ็ดได้บ่า มันตรีคลอมเมอร์สิทธิมนุษยโยธาประสันบาลมันตรีนโกบาลยุติทอบังกอบอ้อยปอรอดประดับเมดายดอยบังคอมคือเจียตมรงรมโลบสิทธิปอรอดทนโกนักบุญเบียดฉบับเลยปีนี้มันตรีนโกบาลยุติทอมุนเปลอ้อยปอรอดประดับเมดายเลยกำหนดแฮร์บอกล้วนเต้าอานคลำซากำหนดแฮนุอ้อยปอรอดสนับจิมมุนสัน มันตรีคลอมเมอร์สิทธิมนุษย์อาจหอกแคบประวิเฮลกลอยจันจัดตกกาจับครวนปอรอดมุนเปิลดาตุลาการมันต้อนรอเคยกาปุ๊ดคือเชียร์ตังเวอร์รมโลบสิทธิสไรพีปอรอดลูกมันจะทาเรื่องกระไดนี้ปอรอดกรอนไตโจลโจรสเราเลิกได้ดาคลอบการกับกันลองมกให้ตุลาการมันต้อนรอเคยทาได้เนาดับบอลนุชิตได้ระบอบในนานุเตะใบจะจับครวนปอรอดดับใบดาสายปัญหาตัววิ่ง คือจะได้ระบบที่ปีนามวยตะปุกันเลยโดยเฉพาะเยอะมันตอนสอนทานทางระบบทางปีปูรัวหรือระบบทางลูกจิ้มเตี้ยวเหล่านั่งไอ้บาสันเตียวชายมุกวารอคนทั้งชายมุกสามันตลาการอคนทั้งใดนั้นใดบอปีปูรัวจะมาเงี่ยจังสัวท่าบาสันติกวารอเกิดตลาการเกิดรอคนเบญเนอร์เต้านั่นน่าจิ้มเนี่ยตัวโคตรเราในการคุมครัวดอกปุกวารเหล่านี้ โลกลาวจันบรรทายทาปอรอดอย่างนุตรบาลเกจาวท้ารมโลบยกในระบอบโลกจุมติวซูนจันทรีนักบังกอบังการพอลเลอร์ใดนุให้โลกจุมติวซูนจันทรีบันดาปีบันดังเต้าตลากาเนปูไม่ดังทาปอรอดมวยจำนวนได้เมียนวิเวียดใดคลีเนาดับบอลนุทลอบตรบาลกินลุยดดเตะก็บรรทายปูกวาดซองสายทาต่ำน้องแปะปอนหนึ่งเรื่องวิเวียดใดคลีจมวยเนี่ยเมียนอติปอลขยมเฮงสากลอาซีสไรวอชิงตัน บาดปีแคดสตึงแตรงกรรมกอดฝึกการในกรมหุ่นวิริยกิสณีเซซานกรอมปีประเทศเคยยุโรปยุนยีดุประมวยเครื่องบานดักจุนจุนเชื่อใจปีดับบอลบาดอ่างตุ่มนุบวิริยกิสณีเซซานกรอมปีจิตไม่ติดกาลปียุบไงตีพรำวิจิกาผู้กอดอาอ่างทาเชื่อดักกรมหุ่นดักจุนจุนนุจิตเชื่อดักกิดดักปีดับบอลฉงายตามรถยนต์ปากกงหนึ่งสลองตามเพลตึกปีดับบอลพนมกรลาปุ้หนึ่งดับบอลเปรย์ในสโลกเสียมปางผู้กอดแสดงบรรทุกรัฐบาลตาขมิ้นชันแกะตุบสกัดบัดลำเบอร์เปรย์เชื่อนุเตบานตรม
ដែលពួកគាត់ចាត់ទុកថាជាអក្រិតកម្មព្រៃឈើដ៏ធំសម្បើមនេះដែលពួកគាត់ចាត់ទុកថាជាអក្រិតកម្មព្រៃឈើនៅកម្ពុជាលោកថាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនគ្មានការទទួលខុសត្រូវចំពោះការសន្យាក្នុងការទប់ស្កាត់បទល្មើសព្រៃឈើនោះទេគឺនៅតែបន្តឲ្យបទល្មើសព្រៃឈើកើតមានឡើងពេញបន្ទុករីឯមន្ត្រីពាក់ព័ន្ធរបស់រដ្ឋាភិបាលនៅតែទទួលផលប្រយោជន៍ពីបទល្មើសព្រៃឈើដដែលៗ អំពីបញ្ហាអក្រិតកម្មព្រៃឈើនេះបើសិនជារដ្ឋាភិបាលលោកមិនមានចាត់វិធានការទប់ស្កាត់ទេវិលីសកម្មព្រៃឈើនឹងបន្តទៅហិនហើយទៅថ្ងៃមុខទៀតហើយជាពិសេសក្រុមទំនប់លោកក្រុមទំនប់លោកអាចតែយកទៅថ្ងៃមកសិនប្រាំមួយណាលោកចាប់ដើមកាត់ក្រុមទំនប់ទៀតហើយខ្ញុំសូមនាំពរដល់សម្តេចលោកនាយកផងលោកកុំបណ្តែតបដោយទេអស់ហើយឈើមហាវិនិច្ឆ័យកម្មព្រៃឈើនេះអស់ហើយណា បាទផ្ទៃអាងទំនប់វារីអគ្គិសនីសេសានក្រោម 2 មាន
tay praman bay mơn pramui pon hai ta thất nông srok se san khai sương trang đại miên krom hôn chmu ang and associate lawyer rô bò ông nhà kịch mến tu tu sinh thị xâm át bát áng tăng pich nam pi pon đọc pi có phần tài phô rốt nâng môn trái sân cung si vi lô rô khơi tha krom hôn bàn đặc chứ pi khang krau chô tay áng chỉ lê tha xâm át bát áng nâng đam bay bùm lai chỉ chứ srop chbap kết niên chỉ tràn chnam nà mộc hơi đào niên ca khúc khất khí chia propon chỉ môi anh nhà thô bẹp pon rô bò rô thạp bì bà môn trái sân cung si vi lô gọt xâm qua tha ca pi chong khai ca nhà chnam pi pon đọc pram pi លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានទៅសម្ពោធបិទទ្វារទឹកជាស្ថានពរនៅទំនប់វារីអគ្គិសនីសេសានក្រោមពីរួចហើយក៏ប៉ុន្តែការចរចាឈើលើក្នុងទំនប់ដោយយកលេសថា បាទសុបទោះក៏ប៉ុន្តែការចរាចរឈើលើក្នុងទំនប់ដោយយកលេសថាសម្អាតបាត់អាងលែងមានន័យហើយព្រោះព្រោះផ្ទៃអាងបច្ចុប្បន្នក្រុមហ៊ុនសម្អាតអស់ហើយដើម្បីផ្ទុកទឹកបំពេញទួលវិញរហូតដល់លិចលងភូមិឋានរបស់អ្នកភូមិអស់ជាច្រើនទៀតផងកន្លងទៅលោកហ៊ុនសែនធ្លាប់សន្យាថាសុខចិត្តសម្រាប់ខ្លួនបើលោកការពារព្រៃឈើមិនបាន បាទលោកនាយកទីមេត្រីងាកមកមើលការបោះឆ្នោតវិញម្ដងការចុះឈ្មោះបោះឆ្នោតវិញម្ដងសង្គមស៊ីវិលដែលឃ្លាំមើលដំណើរការបោះឆ្នោតសង្កេតឃើញថាអ្នកដែលមិនទាន់បានចុះឈ្មោះបោះឆ្នោតភាគច្រើនគឺជាពលករនៅក្រៅប្រទេសពួកគេស្នើរដ្ឋាភិបាលនិងរដ្ឋសភាពន្យាលការកែប្រែច្បាប់បោះឆ្នោតដែលស្នើឲ្យបកប្រឆាំងដើម្បីបើកផ្លូវឲ្យមានការ បើការិយាល័យចុះឈ្មោះបោះឆ្នោតនិងបោះឆ្នោតនៅក្រៅប្រទេសខណៈការចុះឈ្មោះបោះឆ្នោតជិតបញ្ចប់ក៏ប៉ុន្តែចំនួននៃចុះឈ្មោះមិនទាន់គ្រប់តាមការគ្រោងទុកនៅឡើយបាទលោកវ៉ែនសុមេតរាយការណ៍អំពីរឿងនេះពីរដ្ឋធានីវ៉ាស៊ីនតោន ការធ្វើបច្ចុប្បន្នភាពបញ្ជីបោះឆ្នោតនិងការចុះឈ្មោះបោះឆ្នោតនៅឆ្នាំ2017នឹងត្រូវបញ្ចប់នៅថ្ងៃទី9ខែវិច្ឆិកាពលគឺនៅសល់តែ3ថ្ងៃទៀតប៉ុណ្ណោះប៉ុន្តែមកដល់ពេលនេះ ចំនួនអ្នកចុះឈ្មោះបោះឆ្នោតនៅមិនទាន់បានដល់50%នៅឡើយទេអ្នកសម្របសម្រួលផ្នែកអង្គហេតុនៃអង្គការ Conferral លោកកនសវាងបានតាមដានឃើញថាអ្នកដែលមិនទាន់បានទៅចុះឈ្មោះភាគច្រើនគឺជាក្រុមពលករចំណាក់ស្រុកនៅក្រៅប្រទេសចំណែកប្រជាពលរដ្ឋនៅក្នុងប្រទេសមួយចំនួនតូចទៀតដែលខកខានមិនបានចុះឈ្មោះដោយសារពួកគេព្រួយបារម្ភពីស្ថានភាពនយោបាយបច្ចុប្បន្នការខ្វះព័ត៌មាននិងនីតិវិធីថ្មីរបស់ក្រសួងមហាផ្ទៃមានការលំបាក លោកកនសវាងលើកឡើងថាដើម្បីឲ្យប្រជាពលរដ្ឋបានចុះឈ្មោះគ្រប់ចំនួនតាមការគ្រោងទុករបស់គណៈកម្មការជាតិរៀបចំការបោះឆ្នោតកោជបប្រមាណ1.6លាននាក់នោះគឺកោជបត្រូវពន្យាពេលចុះឈ្មោះបោះឆ្នោតហើយខាងរដ្ឋសភានិងរដ្ឋាភិបាលត្រូវពន្យាការប្រែច្បាប់បោះឆ្នោតដើម្បីបើកផ្លូវឲ្យមានការបើកការិយាល័យចុះឈ្មោះបោះឆ្នោតនិងបោះឆ្នោតនៅបរទេស ប្រជាពលរដ្ឋចំណាក់ស្រុកខាងក្រៅនេះគឺនៅក្នុងទៅច្បាប់ដែលបានបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រក៏ដោយក្នុងគ្រប់ច្បាប់របស់កោជបតោះដែលមានចែងនេះគឺអត់បានបង្កភាពងាយស្រួលដល់អ្នកចុះឈ្មោះឆ្នោតដែលបានចំណាក់ស្រុកនៅក្រៅប្រទេសទេអញ្ចឹងចំនួននេះបើយើងមើលមែនទែនទៅទោះបីថាបកកើនថ្ងៃទៀតក៏វាអត់មានចំនួនច្រើនទេលើកលែងតែកោជបធ្វើការបន្ថែមការចុះឈ្មោះបោះឆ្នោតនឹង នៅក្នុងក្រៅនៅប្រជាពលរដ្ឋដែលចំណាក់ស្រុកក្រៅប្រទេសហើយគណៈបើធ្វើបែបនេះក៏យុវជនទាមទារជាមួយនឹងច្បាប់ដែលមានហើយបើទាមទារច្បាប់ជាមួយតែមានគឺតម្រូវការឲ្យរដ្ឋាភិបាលជាពិសេសរដ្ឋសភាជាតិនឹងគឺលោកត្រូវតែបើកផ្លូវច្បាប់ណាជ័យគ្នាបើកផ្លូវច្បាប់ដែលផ្លូវច្បាប់នឹងបានដាក់យូរណាស់ហើយមិនមែនតែមានតាំងពីខែ8ទេគឺច្បាប់បានធ្វើមានការស្នើសុំពីគណៈបព្វឆាំងទៅធ្វើវិសោធនកម្មច្បាប់សម្រាប់ការបោះឆ
ចូលមកដល់ខែវិច្ឆិកាក៏ចុះបោះមិនដែលបានផ្សព្វផ្សាយទិន្នន័យអ្នកចុះឈ្មោះបោះឆ្នោតប្រចាំថ្ងៃនៅលើគេហទំព័ររបស់ខ្លួនឡើយទិន្នន័យរបស់កោចុះបោះការពីថ្ងៃទី31ខែតុលាដឹងថាមានប្រជាពលរដ្ឋចំនួន40,000នាក់បានទៅចុះឈ្មោះបោះឆ្នោតស្មើនឹង 29.3%ខណៈអ្នកដែលត្រូវចុះឈ្មោះបោះឆ្នោតសរុបមានចំនួនជាង1,600,000នាក់ច្បាប់បោះឆ្នោតកម្ពុជាមិនអនុញ្ញាតឲ្យបើកការិយាល័យចុះឈ្មោះបោះឆ្នោតនៅក្រៅប្រទេសបានទេលុះត្រាតែមានការកែប្រែច្បាប់នេះជាមុនសិនតំណាងរាស្ត្រគណៈបកសង្គ្រោះជាតិចំនួន31នាក់កាលពីថ្ងៃទី11ខែសីហាបានផ្ញើលិខិតមួយទៅកាន់ប្រធានរដ្ឋសភាលោកហេងសំរិនស្នើសុំធ្វើវិសោធនកម្មច្បាប់ស្តីពីការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រ
នឹងដើម្បីអនុញ្ញាតឲ្យពលរដ្ឋខ្មែរនៅក្រៅប្រទេសមានសិទ្ធិចូលរួមបោះឆ្នោតសំណើនេះធ្វើដោយផ្អែកតាមមាត្រា31នៃរដ្ឋធម្មនុញ្ញរបស់កម្ពុជាដែលចែងថាពលរដ្ឋខ្មែរដែលកំពុងរស់នៅបរទេសត្រូវបានគាំពារដោយរដ្ឋហើយពលរដ្ឋខ្មែរទាំងពីរភេទមានសិទ្ធិបោះឆ្នោតនិងចូលឈ្មោះឲ្យគេបោះឆ្នោតតំណាងរាស្ត្រទាំងនេះ ជំរុញឲ្យកោះចុះបោះសម្រាប់បង្កើតការិយាល័យមួយឬច្រើននៅតាមច្រកព្រំដែនអន្តរជាតិស្ថានទូតស្ថានកុងស៊ុលប្រចាំប្រទេសនីមួយៗដែលមានពលរដ្ឋខ្មែរកំពុងធ្វើការឬរស់នៅជាដើមដើម្បីបង្កភាពងាយស្រួលដល់ពួកគេក្នុងការចុះឈ្មោះបោះឆ្នោតនិងទៅបោះឆ្នោតបានសេចក្តីស្នើការប្រែច្បាប់បោះឆ្នោតនេះគឺកំពុងនៅត្រឹងនៅរដ្ឋសភានៅឡើយមន្ត្រីគណៈបកកណ្ដាលអំណាចធ្លាប់លើកឡើងថា ការរៀបចំឲ្យមានការចុះឈ្មោះបោះឆ្នោតនិងបោះឆ្នោតនៅក្រៅប្រទេសនឹងធ្វើឲ្យខូចប្រយោជន៍ពលករទោះយ៉ាងណាក្តីរដ្ឋសភាដែលមានតែតំណាងគណៈបកប្រជាជនកម្ពុជាបានកែប្រែច្បាប់គណៈបកនយោបាយសារចុះសារឡើងនិងច្បាប់មួយចំនួនទៀតដូចជាច្បាប់ស្តីពីការបោះឆ្នោតជ្រើសរើសតំណាងរាស្ត្រច្បាប់ស្តីពីការបោះឆ្នោតជ្រើសរើសប្រសិទ្ធភាពច្បាប់ស្តីពីការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់ នឹងវិសោធនកម្មច្បាប់ស្តីពីការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សារាជធានីខេត្តក្រុងស្រុកខណ្ឌជាដើមច្បាប់ទាំងនេះត្រូវបានគេមើលឃើញថារដ្ឋាភិបាលលោកហ៊ុនសែនមានចេតនាធ្វើបាបគណៈបកប្រឆាំងដូចជាចង់រំលាយនិងចង់ដកហូតអាសនៈតាមអំពើចិត្តអាស៊ីសេរីមិនទាន់អាចសុំការឆ្លើយតបពីអ្នកនាំពាក្យរដ្ឋសភាលោកលេងពេញឡុងនិងអ្នកនាំពាក្យកោចបោលោកហងពុទ្ធាបានទេនៅថ្ងៃទី6ខែវិច្ឆិកា ពលករចំណាក់ស្រុកកម្ពុជានៅបរទេសមានជាង1លាននាក់កំពុងធ្វើការក្នុងប្រទេសថៃនិងជាង6ម៉ឺននាក់ទៀតកំពុងធ្វើការក្នុងប្រទេសកូរ៉េខាងត្បូងជាង3ម៉ឺននាក់នៅប្រទេសម៉ាឡេស៊ីនិងប្រហែលជាង1ម៉ឺននាក់នៅប្រទេសជប៉ុនបន្ថែមពីនេះពលរដ្ឋខ្មែរប្រមាណជាង500,000នាក់ផ្សេងទៀតកំពុងរស់នៅបរទេសអ្នកទាំងនោះភាគច្រើនរស់នៅសហរដ្ឋអាមេរិកបារាំងអូស្ត្រាលីកាណាដានិងបណ្ដាប្រទេសមួយចំនួនទៀតក្នុងសហគមន៍អឺរ
័យបានរៀបចំឲ្យពលរដ្ឋរបស់ខ្លួនអាចបោះឆ្នោតនៅក្រៅប្រទេសបានខ្ញុំបាទវ៉ែនសុមេតអាស៊ីសេរីពីរដ្ឋធានី Washingtonបាទលោកនាងកញ្ញាទើបតែបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់ VTV Asia Serai ដែលរៀបចំជូនដោយខ្ញុំបាទជុនច័ន្ទបុត្រពីរដ្ឋធានី Washington បាទសូមអញ្ជើញលោកនាងរងចាំស្ដាប់សេចក្ដីរាយការណ៍ពិស្ដាប់ផ្សេងផ្សេងទៀតពីកម្មវិធីផ្សាយរបស់យើងនាពេលបន្តិចទៀតនេះបាទលោកនាងកញ្ញាប្រិយមិត្តដែលស្ដាប់ជាទីមេត្រីនៅក្នុងការផ្សាយជាបន្តទៅទៀតនេះយើងខ្ញុំនឹងមានសេចក្តីរាយការណ៍ពិស្ដារបដោតអំពីម្ចាស់និពន្ធសៀវភៅសាទានុក្រមសន្តានពាក្យក្នុងភាសាខ្មែរអំពីវិនិយោគរោគមូលនិធិដើម្បីបោះពុំផ្សាយសៀវភៅហើយនៅចុងបញ្ចប់នៃការផ្សាយរបស់យើងសូមអញ្ជើញលោកនាងរងចាំស្ដាប់ព័ត៌មានបញ្ចប់បាទសូមអញ្ជើញលោកនាងស្ដាប់ការផ្សាយរបស់យើងខ្ញុំជាបន្តទៅទៀតដោយមេត្រីនៃរាយការណ៍ពិស្ដារបាទអ្នកនិពន្ធសុភើសត្យានុក្រមស្ដីពីសន្តានពាក្យក្នុងភាសាខ្មែរកំពុងអំពាវនាវឲ្យសប្បុរសជនជួយគាំទ្រនិងឧបត្ថម្ភជាថវិកាក្នុងការបោះពុម្ពសុភើមួយក្បាលនេះឲ្យចេញជារូបរាងឡើងសាស្ត្រាចារ្យនិងជាអ្នកជំនាញផ្នែកអក្សរសាស្ត្រផងយល់ឃើញថាសត្យានុក្រមនេះពិតជាមានប្រយោជន៍ច្រើនណាស់សម្រាប់បម្រើឲ្យសេចក្តីត្រូវការក្នុងការប្រើប្រាស់ភាសាខ្មែរក្នុងសម័យទំនើបនេះបាទលោកសេកបណ្ឌិតរាយការណ៍អំពីរឿងនេះពីរដ្ឋនៅ Washington អ្នកជំនាញអក្សរសាស្ត្រឲ្យដឹងថាការចងក្រងឬការតែងនិពន្ធដើម្បីឲ្យភាសាខ្មែរកាន់តែសម្បូរបែបដើម្បីជៀសវាងកំចីភាសាពីបរទេសផងនោះមិនមែនជាការងាយប៉ុន្មាននោះឡើយសម្រាប់ការតាក់តែងឡើងមានសម័យដ៏ជឿនលឿននិងស្របពេលភាសាព្រមទាំងបច្ចេកសាស្ត្រកាន់តែទំនើបទៅទំនើបទៅជុំវិញពិភពលោកស្ថាបនិកក្លឹបអភិរក្សអក្សរសាស្ត្រខ្មែរនិងជាអនុបណ្ឌិតផ្នែកអក្សរសាស្ត្រផងលោកឈិនសៃហាឲ្យដឹងថាសន្តិនុក្រមដែលលោកកំពុងតតៃឡើងនេះគឺមានបណ្ដុំទៅដោយបច្ចេកសាស្ត្រនិងភាសាដែលកាន់តែទំនើបអាចនិយាយបានថាមានវាក្យសព្ទខ្លះថ្មីនិងសម្បូរបែបជាងមុនក៏ប៉ុន្តែអ្វីដែលជាឧបសគ្គនៅពេលនេះគឺការខ្វះខាតថវិកាក្នុងការបោះពុម្ពឲ្យចេញទៅជាសិភៅសម្រាប់បម្រើឲ្យសេចក្តីត្រូវការរបស់សង្គមនិងប្រយោជន៍ជាសាធារណៈផងអ្នកជំនាញផ្នែកអក្សរសាស្ត្ររូបនេះរំពឹងថាតាមរយៈការផ្សព្វផ្សាយនេះ
ប្រជាពលរដ្ឋឬអ្នកដែលមានទុនចង់ឲ្យសន្តានុក្រមនេះលេចចេញជារូបរាងឡើងអាចចូលរួមតាមអ្វីដែលខ្លួនមានលោកបន្តថាការចូលរួមចំណែករបស់ប្រជាពលរដ្ឋទាំងអស់គ្នាគឺជាផ្នែកមួយធ្វើឲ្យភាសាជាតិកាន់តែទំនើបនិងខ្លាំងជាងមុនជាពិសេសអាចជៀសវាងការកម្ចីភាសាពីបរទេសមកប្រើអ្នកជំនាញផ្នែកអក្សរសាស្ត្រខ្មែរពន្យល់ថា ពាក្យជាកលឹះបីម៉ាត់រួមមានវចនានុក្រមសន្ទានុក្រមនិងបកទានុក្រមគឺមានមុខងារខុសៗគ្នាក្នុងការប្រើប្រាស់វចនានុក្រមមានន័យថាគឺជាបណ្ដុំនៃពាក្យទាំងអស់របស់ជាតិទាំងគ្រាមភាសាទាំងភាសាតំបន់និងភាសាផ្លូវការចំណែកបកទានុក្រមគឺជាផ្នែកតូចមួយនៃពាក្យជាកលឹះក្នុងការពន្យល់នៅក្នុងអត្ថបទមួយឬសម្រាប់ពន្យល់ពាក្យពិបាកណាមួយដែលគេចាត់ទុកថាជាបកទានុក្រមក្រៅពីនេះពាក្យថា សន្ទានុក្រមវិញមានន័យថាជាក្រុមពាក្យមួយឬបច្ចេកស័ព្ទដូចជាសន្ទានុក្រមពេទ្យឬសន្ទានុក្រមអសរសិល្ប៍ជាដើមបើទោះបីជាបែបណាលោកឈិនសៃហាលើកឡើងថាសន្ទានុក្រមសំដានពាក្យនៅក្នុងភាសាខ្មែរទំនើបនេះលោកបានតាក់តែងឡើងក្នុងអំឡុងដើមឆ្នាំ2016និងទើបបានបញ្ចប់នៅដើមឆ្នាំ2017នេះប៉ុណ្ណោះលោកបន្តថាក្តីសុបិនរបស់លោកគឺបានដកក្នុងចិត្តតាំងពីថិតនៅក្នុងអំឡុងពេលសិក្សាថ្នាក់បរិញ្ញាបត្រ ផ្នែកអសរសាស្ត្រមកម្លេះប៉ុន្តែទើបតែនៅដើមឆ្នាំ2017នេះសន្ទានុក្រមបានបញ្ចប់ជាស្ថាពរទៅតាមការគ្រោងទុកហេតុផលសំខាន់ដែលលោកអំពាវនាវឲ្យមានការចូលរួមជាថវិការក្នុងការបោះពុម្ពនេះព្រោះតែសន្ទានុក្រមនេះបានសរសេរលើពីការគ្រោងទុកដែលពីមុនគិតថានឹងបោះពុម្ពត្រឹម600ទំព័ររហូតដល់1000ទំព័រ បញ្ហាថវិកាបោះពុម្ពដោយសារសន្ទានុក្រមនឹងមានកម្រាស់ក្រាស់ដំបូងឡើយខ្ញុំថាសរសេរត្រឹមតែ4ទៅ500ទំព័រប៉ុន្តែដល់ពេលឯកសារដែលយើងបានមកវាលើសលប់ហើយការចុះស្រាវជ្រាវយើងក៏វាច្រើនទៀតអញ្ចឹងធ្វើឲ្យការទំព័រពី500ទៅជិត1000ទំព័រអញ្ចឹងបានយើងខ្វះលទ្ធភាពនៅក្នុងការបោះពុម្ពផ្នែកសន្ទានុក្រមនឹងវាមានកម្រាស់ក្រាស់ពេកអញ្ចឹងបង សាស្ត្រាចារ្យផ្នែកសិល្បៈនិងវប្បធម៌នៃរាជបណ្ឌិតសភាកម្ពុជាលោកបណ្ឌិតភួយច័ន្ទធួនយល់ឃើញថានេះជាការចូលរួមចំណែកធ្វើឲ្យជាតិសាសន៍កាន់តែខ្លាំងលោកសាទរចំពោះកិច្ចខិតខំប្រឹងប្រែងរបស់យុវជនដែលចេះជួយជ្រោមជ្រែងភាសាជាតិឲ្យកាន់តែសម្បូរបែបនៅក្នុងសម័យកាលដ៏ទំនើបនេះលោករំពឹងថាការព្យាយាមបង្កើតអ្វីដែលថ្មីនៅក្នុងភាសាជាតិនេះនឹងអាចកាត់បន្ថយបាននូវកម្ចីភាសាបរទេសមកប្រើប្រាស់ ខ្ញុំសូមប្រកាសដល់បញ្ញវន្តខ្មែរក្មេងៗដែលមានឆន្ទៈពលបញ្ញវន្តខ្មែរដែលរដ្ឋាភិបាលនៅកំពុងតែមានឆន្ទៈធ្វើការចង់ជួយគ្រប់ទេតាមជីវៈផ្សេងៗរបស់ខ្លួនបាទអ្នកជំនាញអសរសាស្ត្រយល់ឃើញថាសពថ្ងៃនេះសម្បូរអ្នកតែងនិពន្ធជាលក្ខណៈឯកជនច្រើន ប៉ុន្តែការតែងនិពន្ធដែលមិនបានឆ្លងកាត់ការត្រួតពិនិត្យពីក្រុមអ្នកជំនាញផ្នែកអក្សរសាស្ត្រជាតិនិងមិនអាចជួយអ្វីបានច្រើនឡើយសម្រាប់អក្សរសាស្ត្រខ្មែរនិងពាក្យបច្ចេកសព្ទនៅក្នុងស្ថាប័នដទៃទៀតនៅក្នុងសម័យទំនើបនេះអ្នកជំនាញផ្នែកអក្សរសាស្ត្រហើយដឹងថាបច្ចុប្បន្នប្រទេសកម្ពុជាមិនសូវសម្បូរពាក្យទំនើបប្រើប្រាស់នៅឡើយទេក្រៅតែពីកម្ចីពីបរទេសដូចជាភាសាកុំព្យូទ័រជាដើមម្យ៉ាងវិញទៀត កម្ពុជាមានចំនួនតែម្យ៉ាងគត់គឺមានតែវចនានុក្រមដែលបោះពុម្ពតាំងពីឆ្នាំ1667របស់សម្រេចព្រះសង្ឃរាជជួនណាត់មួយប៉ុណ្ណោះដែលដាក់ឲ្យប្រើប្រាស់ជាផ្លូវការក្នុងពេលគេត្រូវការវិវត្តវចនានុក្រមនេះឲ្យកាន់តែប្រសើរគឺគេចាប់បាច់យកទៅបោះពុម្ពឡើងវិញប៉ុណ្ណោះដោយគ្មានចម្រើនណាមួយផ្សេងពីនេះទៀតឡើយលោកចិនសៃហាមានប្រសាសន៍ថាសន្ទានុក្រមដែលលោកតាក់តែងឡើងនេះ ពុំមែនថាល្អឥតខ្ចោះលើសអ្វីដែលមាននៅក្នុងសិភៅវចនានុក្រមរបស់សម័យព្រះសង្ឃរាជជួនណាត់នោះទេប៉ុន្តែអ្វីដែលមាននៅក្នុងសន្ទានុក្រមពេលនេះគឺពាក្យបច្ចេកសព្ទថ្មីៗដែលបានកើតឡើងនៅក្នុងសម័យកាលទំនើបនេះដែលអាចនិយាយបានថាពីមុនពុំទាន់មាននៅពាក្យមួយចំនួននោះឡើយម្យ៉ាងទៀតឈ្មោះថាសន្ទានុក្រមនេះគឺជាក្រុមពាក្យដែលមានសន្តានតាក់ទងគ្នាលើសពី2ឡើងទៅ សភើសន្ទានុក្រមរបស់ខ្ញុំហ្នឹងទីមួយវាអត់ទាន់មានអ្នកសរសេរបងសន្ទានុក្រមហ្នឹងវាមានតែជាឯកសារមួយឬក៏ពីរអីគេបានសរសេរឡើងពីសម័យឆ្នាំ60ពីសម័យឆ្នាំ2000អីចឹងបងជាពាក្យវាមិនទាន់ជាសន្ទានុក្រមហ្នឹងតែគេឲ្យ មូលដ្ឋានជាពាក្យមួយជាពាក្យពីរឬក៏ពាក្យបីឯបួនទៅប៉ុណ្ណឹងទេអញ្ចឹងហើយបានខ្ញុំមកដល់ឆ្នាំ2007ហ្នឹងបានខ្ញុំធ្វើវាឲ្យទៅជាសន្ទានុក្រមតែម្ដងយ៉ាងណាក៏ដោយអនុបណ្ឌិតផ្នែកអក្សរសាស្ត្រលោកចិនសេហាយល់ឃើញថាសន្ទានុក្រមដែលលោកសរសេរឡើងនេះមិនមែនបំរើសម្រាប់តែប្រជាបុគ្គលណាម្នាក់នោះឡើយជាងនេះទៅទៀត
สันติโนกรมนี้นังบานเชียประยายตูเตอร์แต่งแนศึกษาแนสาวคิ้วนังกาปราปราประจำทั้งไงสำหรับประชิดเจ็ดแต่งมูทามเจ็ดพองตามกาปามสมันสันติโนกรมสันดานเปี้ยในขนมปิซาขมายตมเนบนี้อาจเติร์จำนายทาวิกาบอกปุ้มจะล็อกปีปีเมินเติร์ใบเบอร์ดอลลาร์ลูกเจนเซฮาวดังทาสอบไทยนี้ลูกเมียนประในขนมไรประหารหมวยป้อนดอลลาร์ปนหนอลูกบรรตอทาบาตัวเจตเติร์จูบโอปสะเรื่องทาวิกาบอกปุ้มอย่างหนักได้ก่อนแน่จำเนียแพร่ซอซารุกนี้นั่งเหมือนบอกบองกับรวงสำเนรบอกครูนลายลูกอาอังเดียธานั่งจับดาวสเซปีสันเตียนุกรอมปัจเจกทรัพย์นโกบาลนั่งสมในอมเปียซอสักม้าอาซอเซอร์นั่งวัปปะทอตูเตอร์หอยมูเตียนุนั่งศึกษาอมเปียริทนีนั่งแคดแตงหมกไพ่ปรัมตามใบจองกรองจีไอกระซาไทม์เจ็ดพองขยมเซกบอนเดตอาซีสไรปีรัฐนีวอชิงตันบาดเจ็บบรรทอนติดนิสโซมจืดลูในเนียงสดาปอดเมียนบรรจับมนตรีคณะปะการอำนาจในเยธารัฐพิบาลเหมือนเมียนกาขมาอินซะไหลจุ่มพูจำนันกาเพลย์ฉบับเตลือลูกกำสุขาได้รัฐพิบาลจัดตกทาจิตจุนขบอดจิตแนวนอมเปียคณะปะพิจิจุนกัมพูชีลูกศกไอซานในเยธาเมียนปฏินามุยเลือกเลงตัวเอาจุนขบอดจิตไหลเมธีวีระบบลูกนายรัฐมนตรีฮุนไซน์ในทั้งนี้บานโจลบมพลือในสลาดมบงรีจิตินีพนมปิงหนึ่งสนาสมเอาตลากาเจ้าประกันหนึ่งปอนติดตัวแนวนโยบายเชิงจะมันเนะดาวเตี้ยนเตี้ยสำนองจำนวนจัดเชียงมวยแสนดอลลาร์ปีบอดบริหารเกลูกนิยรัฐมนตรีฮุนไซน์ก่อปนตายจงเจ้าคือลูกลือลายเสงได้ร้องกรุ๊ปพรุ่งเกลือสดับสำเร็จสันตเนียจิเลกนาไอจิจุนตามตุรสับแบบนี้หัวจัดหนึ่งลูกนิยรัฐมนตรีฮุนไซน์หนึ่งประปอนตลาการการปฏิเสธไงให้ประกาศทาไงนามุยลูกหนึ่งดังจุ่มเรียบบัญชีวิ่งชีปุ่มคานดำนางเรียกคณะปะสมกรุจิตลุกเงิมเงยตัวตู้ยเอาอัญญาโทแปะป้อนจัดวิธีนาการเพลย์จับจีบบนตอนเตลือจุนลมือได้ลูกทาบานลุยมองห่อลีขัดคลายคลายมือฉบับตามบันไดสังคมเฟซบุ๊กดอยบนลอมทารูปลูกบานสมโจโจชมวยคณะปะประจิจุนกัมปจีดำนางเรียกคณะปะประชังรูปนี้อาอังทาไอกระซาได้คลายบนลอมนุเหมือนแม่นชีรบบลูกลายมุนไตรสมาคมกาเปียสติมนุอาทหกไฮซีมเรียสนาเอาอัญญาโทแปะป้อนอนุวัตฉบับอัยบานสมาผิดขณีแตงเนี่ยมีนหนึ่งเนี่ยกรอการสนาสมนิบันตัวปีมุนไตรองกาสังกุมรูปนี้ตัวตู้บานดำเนินทาสมัติกิจบานดอเลงปรียเรียกอัญญาโรงในสลาดำบงขัดเสียมริบคือลูกสมรสสุขนได้บานบากลานตึกบกโมโตมวยเครื่องบรรดาลอยสลับมนุษย์เหมือนเนี่ยหนึ่งเหมือนเนี่ยติดโรงระบุอัญญาโทษใครแปลวิเฮียจับคลุนปูรอดวิเวียดในทีประมปีเนี่ยกลายปีมีนเปียบนดังระบบสตรีมันเนี่ยชมุซุ่มจันทรีรู้ในใครสิมรีบการจับคลุนนี้บนตัวปีเนี่ยภูมิโจรสเรือในปูกอดดั้มดอกเนื้อเลือดได้มวยกันไหลกับปงมีนวิเวียดเหมือนไตรคลอเมืองสถิมนุจัดตุกาขอดคลุนนี้ถ้าชีตุมรงหลุมลูบสถิมนุงุนงอกรรมกรฝึกการในกรมหุ่นวิริยกิสนีเซซานกราวปีในแคดในสระเซซานแคดสังไตรประเทศเคยรถยนต์ยีดุบประมวยเครื่องบานดับจินจูนเชื้อเจงปีดำบอนบาดอางตุ่มนุบวิริยกิสนีเซซานกราวปีจิตไม่เตี้ยกาปิยุบไงติพรามคายวิจิกาปุกกอดอาอางท่าเชื้อในกรมหุ่นดับจินจูนุคือจิตเชื้อได้เกิดดับปีดำบอนง่ายตามรถยนต์ปากกงหนึ่งสลองตามเพลตึกปีดำบอนพนมกระลาปัวหนึ่งดำบอนเปรย์ในสระเสียมปางผู้กวาดสดายบรรทุกรถทับปีบาลถักเมียนชันแตะตุบสกัดบอดระเบิดเปรย์เชิญนุเต้บ้านเตรมแต่บ่งฮาสำเร็งตามช็อลก็เหาะปูรถแต่ปนนกขนงเรื่องตุบสกัดบอดระเบิดเปรย์เชิญบาดลุนในเนียงกัญญาปรีบรรดาสตาร์จิตีมิตรัยการวิธีสายระบบอาซีเซเรนีริตรัยไทยจันนิจับแต่ตรมเนี่ยเชื่อมบาดซูมออกคุณหนึ่งซูมจิมริบลีริตรัยสุสดาย